우리는 집에서 보통 한자리에서 휴식을 하죠. 침대나 소파 등에서요. 귀찮게 이리저리 옮겨 다니지 않죠. 그래서 우리는 금액만 비싼 무선은 선택할 필요가 없어요. 자, 여기에 무선 선풍기 가격의 반값으로 이 모든 기능을 누릴 수 있는 선풍기가 있어요. 스마트폰 연동부터 BLDC 모터, 12단계 바람 설정, 원하는 시간 설정, 자연바람을 재현한 3가지 모드, 간편한 리모트 컨트롤까지. 어떤가요? 놀랍지 않은가요? 아직도 고가의 무선을 고집할 필요가 있나요? 이제 충전 걱정 없는 유선하세요. 자연바람 그대로 느껴보세요.